สำบายดีทุกคน พบพ้อมื้อนี้อยู่นาเด้อ มื้อนี้มานาแล้วจ้า เข้ามาให้อาหารกบอาหารปลาอีกแล้วเนาะ มาเบิ่งบ่อปลา พามาชมบ่อปลาอีกแล้ว ปลานิลที่สาวน้อยเอามาปล่อยไว้ก็เริ่มโตใหญ่แล้วเด้อ เดี๋ยวสาวน้อยให้เบิ่งจ้า ปลานิล ปลาซิว มื้อนี้มาให้อาหารเพิ่น เป็นกิจวัตรประจำวันของสาวน้อยเนาะ แต่ละมื้อก็มาให้อาหารปลา ปลานิลที่เฮาปล่อยไว้ก็เริ่มโตใหญ่แล้วจ้า ให้อาหารเพิ่นทุกมื้อเนาะ ปลาซิวก็เริ่มแพร่พันธุ์ บัดนี้สิพามาแอบส่องเบิ่งกบพ่อแม่พันธุ์อีกก่อนจ้ะ เฮ็ดนาสะร้อน อุ้ยๆ แอบลงไปแล้ว เพิ่นเห็นเฮาเพิ่นก็สิแอบลงไป เบิ่งสาวน้อยสิปลดผ้าแยงออกให้เบิ่ง นี่ แต่ละมื้อแต่ละเว็นกะพาแต่ชมกบชมปลาอยู่นี่แหละเนาะจ้า เป็นคลิปบ้านๆ กะคนบ้านๆ กะเฮ็ดคลิปบ้านๆ เด้อ บ่ได้มีอันใดหรูหรา สิพาชมพาเบิ่งเนาะ แต่ละมื้อก็พาเบิ่งกบเบิ่งปลานี่จ้ะ อันนี้เป็นแม่พันธุ์ ส่วนพ่อพันธุ์อยู่อีกบ่อหนึ่ง น้ำเพิ่นก็เริ่มลดหลายแล้ว เดี๋ยวสาวน้อยมื้อนี้สิได้เติมน้ำแล้วจ้ะ เพราะว่าตอนนี้ไดเฮาเริ่มใช้ได้เป็นปกติแล้วเนาะ บ่าวงมสาวเพิ่นจัดการแล้วจ้ะ ไดต๊อกๆ เฮาที่ไดน้ำจากอันบาดาลขึ้นมาเนาะ แต่ว่ามื้อนี้เบิ่งคือฝนสิตกมื้อนี้นะ เป็นฟ้ามืดครึ้มอยู่เด้อ อยากให้ตกอยู่เนาะ เบิ่ง เพราะว่าต้นหมากเพชรหมากหยังเฮามันก็เริ่มเหี่ยวแห้ง หมากเพชรก็สิงามก็บ่งามเนาะ เพราะว่าเฮาปลูกใส่ดินแบบนี้เลยก็เริ่มฮกแล้ว เพราะว่าสาวน้อยบ่ค่อยได้มา เฮาบ่ทันมีเวลามาเสียหญ้าเพิ่นเนาะ ติดภารกิจ งานบุญงานแต่งอยู่จ้า ช่วงนี้ก็เลยได้เปลี่ยนกันมากับบ่าวงมสาว เดี๋ยวเข้าสู่ภาวะปกติแล้วก็สิได้เริ่มมาดูแลใหม่แล้วจ้า กับอีกช่วงหนึ่งบาดาลเฮามันใช้บ่ได้เนาะ น้ำบ่ขึ้นนะจ้า บ่อนี้ลูกฮวกเขียด แต่ว่าเพิ่นพากันออกไปหมดละ ส่วนบ่อนี้ก็เป็นบ่อพักอนุบาลลูกฮวกกบเฮาเนาะ เริ่มโตใหญ่แล้ว เริ่มโตใหญ่แล้ว แต่ว่านี่ๆ เห็นอยู่บ่ เห็นอยู่บ่ ตัวน้อยๆ ดำๆ เนาะ น้อยๆ ดำๆ เพิ่นเห็นเฮาเพิ่นก็สิย้าน ลูกฮวกนี่ นี่ลอยอยู่นี่ อนุบาลลูกฮวก พามาชมจ้า ตอนนี้ก็เริ่มได้ยินเสียงฟ้าฮ้องแล้วจ้ะ อากาศก็สิบดๆ มืดๆ เนาะ อยากให้ตกอยู่จ้ะ เพราะว่ามันแห้งมันแล้งเกินไป กะต้นไม้ต้นตอกเฮาก็เริ่มเหี่ยวแห้งเนาะ โอเค เดี๋ยวคลิปนี้ก็ส่ำนี้ละจ้ะ เดี๋ยวมันสิยาวเกินไป สาวน้อยก็พามาชมบ่อกบบ่อปลาคือเก่าเนาะ สิไปไสเลาะไสกะสุดท้ายก็ต้องได้กลับมาสวน กลับมาบ้านนาคือเก่า โอเค ขอบคุณสำหรับการติดตามรับชมเด้อ เป็นกำลังใจให้สาวน้อยกับบ่าวงมสาว ในการเฮ็ดสวนบ้านนาสวนผสมของเฮาเด้อจ้า เดี๋ยวพ้อกันใหม่คลิปหน้าจ้า บ๊ายบาย